สวัสดีครับพ่อแม่พี่น้องที่เคารพรักทุกท่าน ตอนนี้ผมอยู่ลานจอดรถของโลตัสสาขาสามพรานพี่น้อง อันนั้นก็คือตัวตึกของห้างเนาะ แต่ว่าผมบ่เข้าไป ผมถ่าลูกสาวอยู่ในรถ ผมก็เลยถ่ายให้พี่ให้น้องเบิ่งว่า ค้าขายหรือว่าทำธุรกิจอะ ปัญหาอุปสรรคมันก็มีคู่คนละพี่น้อง รายใหญ่ก็มีปัญหาแบบรายใหญ่ เบิ่งลานจอดรถเพิ่นนะ ว่าง ลูกค้าเพิ่นหน่อย ข้อสันนิษฐานของผมก็คือคู่มื้อนี้ คนมันมีทางเลือกพี่น้อง แล้วเวลาตอนขายได้ขายดีเพิ่นก็ขยายกิจการเพิ่มกิจการเหลือเกิน ตั้งกี้คำว่าห้าง หรือว่าโลตัส บิ๊กซีนะ ก็มีแต่อยู่ในตัวจังหวัดพุ้นนะ อยู่นครปฐมพุ้นนะ ห่างจากสามพรานบ้านผมเนี่ย 22 กิโล บ่ซั้นก็เดอะมอลล์บางแค โลตัสบางแคพุ้นนะ บัดนี้พอขายดีแน่บัดนี้ โอ้ย อำเภอสามพรานก็มี อำเภอสามพรานก็มีบ่พอ อ้อมใหญ่ ซึ่งเป็นตำบลหนึ่งของอำเภอสามพรานก็มี ให้ว่ามีอยู่คู่หม่อง มีบิ๊กซีใหญ่ มีโลตัสใหญ่ โลตัสน้อย โอ้ย บาดเนี่ย เบิ่งดูบาดเนี่ยพี่น้อง ลานจอดรถว่าง ผมก็ว่าเขาเจ้าก็ปวดหัวพอแฮงละ จังซี่ล่ะพี่น้อง การทำธุรกิจอะ ผู้ใดอยู่รอดก็เก่ง เพราะว่ามันบ่มีเงินสนับสนุนจากไส มันมีแต่เงินกู้จากแบงก์ จากไฟแนนซ์ แล้วก็มีเงินจากลูกค้า แล้วก็ทั่วสิได้บัดน่ะ อำนวยความสะดวกเยอะแยะ หม่องจอดรถ การจราจร แอร์ต้องเย็น คู่แข่งก็หลาย หาเงินยากพี่น้อง ให้ว่าผู้ใดทำธุรกิจอยู่ได้อยู่รอดเนี่ย ถือว่าเก่งมากๆเลย เพราะว่าเป็นการสู้ด้วยลำแข้ง บ่ว่าสิห้างน้อยห้างใหญ่ ฉะนั้นเวลาเฮาเห็นคนประสบความสำเร็จ ให้เฮาดีใจ แล้วก็เคารพในความที่ว่า โอ้ คือเก่งแท้ เฮ็ดได้ปานนี้ ผมมีแต่คิดจั่งซั้นเด้ ผมบ่อิจฉาพี่น้อง ก็มาห้างก็ดี มันได้แต้ม ได้สะสม ได้ส่วนลด มีโปรหลายอันหลายอย่างพี่น้อง ผมก็เลยช่วงหลังนี่ผมมักสิออกจากร้านขายส่งแบบบ้านๆของเฮาอะ ที่ว่าซื้อเท่าใดก็เท่านั้น เป๊ะเป๊ะเป๊ะ บ่มีแจก มีลด มีแถมอะ ก็มักสิมาซื้อของนำห้าง แต่ว่าก็มาเห็นสภาพห้างแล้วก็โอเค เขาเจ้าก็แบบนี้ละ ลูกค้าหน่อยๆแบบนี้ละ อยู่มาหลายปีแล้ว ก็บ่เห็นล้มหายตายจากหรอก มีแต่ปรับแต่งหลายขึ้น เก่งๆ ยอมรับในความเก่งของเพิ่น แล้วก็เฮาก็มา เพราะว่าเฮาได้หลายอันหลายอย่างจากเพิ่น จั่งซั้นล่ะพี่น้อง ผมก็เลยเว้าสู่พี่สู่น้องฟัง เฮ็ดหยังก็ซ่างต้องอดทน ขอบคุณหลายๆเด้อครับที่ติดตาม ขอบคุณหลายๆที่เบิ่ง ขอบคุณหลายๆที่กดไลค์กดแชร์ ขอบคุณหลายๆเด้อ โลตัสเอ้ย ที่ยังอยู่คู่กันอยู่ ขอบคุณครับ สวัสดีครับ